บิสมิลลาฮิรเราะห์มานิรเราะฮีมนะครับสุเราะห์อัชชะรฮ์มี8อายะห์ด้วยกันให้นะครับสุเราะห์นี้อัลลอฮ์ជាម្ចាស់បានបញ្ជាក់ប្រាប់ទៅលើនប៊ីយើងមូហាម៉ាឌុនសុសឡាមអំពីអ្វីដែលអัลลอฮ์ជាម្ចាស់បានលើកស្ទួយនប៊ីយើងមូហាម៉ាឌុនសុសឡាមហើយអល់ឡោះក៏បានបង្ហាញផងដែរអំពីការជោគជ័យរវាងការអត់ធ្មត់នៅក្នុងការជួបការលំបាកផ្សេងផ្សេងនៅក្នុងអាយ៉ាត់នេះនៅក្នុងសូរ៉ានេះក៏អល់ឡោះបញ្ជាក់ប្រាប់ហើយក៏អល់ឡោះបានណែនាំនបីយើងឲ្យធ្វើអំពើល្អនៅពេលណាដែលផុតពីការងារវាជាមេរៀនសម្រាប់យើងទាំងអស់គ្នាអញ្ចឹងកាលនេះយើងឃើញថា8អាយ៉ាត់មែនក៏ប៉ុន្តែច្រើនចំណុចណាស់ដែលអល់ឡោះជាម្ចាស់ចង់បង្ហាញប្រាប់អល់ឡោះបានចាប់ផ្ដើមនៅបន្ទូលរបស់ទ្រង់ថាអាឡាំណាស់រ៉ះឡាកសដរកមានន័យថាតើយើងគឺអល់ឡោះជាម្ចាស់មិនបានបើកចំហដើមទ្រូងរបស់អ្នកឃើញទេអល់ឡោះបានចាប់ប្រាប់យើងណាដោយសារអីដោយសារថាកន្លែងនេះគឺអល់ឡោះចង់បង្ហាញប្រាប់អំពីប្រវត្តិមួយដែលតកតងនឹងការពុះទ្រូងនបីយើងមូហាម៉ាឌុនសសឡាមប្រវត្តិណានបីយើងមូហាម៉ាត់សាឡាមត្រូវបានអល់ឡោះឲ្យបញ្ជាឲ្យម្លែកកាត់ពោះទ្រូងរបស់លោកចំនួន2ដងតាំងពីនៅក្មេងមានន័យថាកាលពីអាយុនៅដើរតេះតាស់តេះតាស់ម្ដងហើយនឹងថ្ងៃអ៊ីស្រាអ៊ីមរ៉ាចម្ដងទៀតនៅក្នុងអាយ៉ាត់នេះអល់ឡោះចង់រំលឹកថាតើយើងមិនបានបើកចំហដើមទ្រូងរបស់អ្នកទេមូហាម៉ាត់មានន័យចំហទ្រូងរបស់អ្នកកាលនេះគឺចង់សំដៅទៅលើថាអល់ឡោះដាក់ពន្លឺរស្មីទាំងការណិតស្រឡាញ់ទាំងការយោគយល់ទាំងការមានសុជីវធម៌ល្អទៅក្នុងទ្រូងរបស់អ្នកឯងមូហាម៉ាត់ដើម្បីអីដើម្បីឲ្យអ្នកឯងនេះคล้ายទៅជាបុគ្គលម្នាក់ដែលមនុស្សដតីមើលមកគឺទទួលស្គាល់សូម្បីតែជាមួយនឹងការរាប់អានគ្នាជាមួយនឹងបទបញ្ជារបស់មូហាម៉ាត់គឺទន់ភ្លន់ទាំងអស់ជាងអល់ឡោះជាម្ចាស់ទ្រង់បានដាក់ចំណុចទៅលើនប៊ីយើងមូហាម៉ាត់សឡាមខុសពីមកខ្លុកដតីមកដតីជាងកាលនេះលិនសូមរំលឹកនៅក្នុងហាឌីសមួយដែលមាននៅក្នុងតាស៊ីរអ៊ីប្នុកាធីរដែលហាឌីសនេះគឺនាំមកដោយអាប៊ូហ៊ូរ៉ៃរ៉ះរ៉ាឌីយ៉ាឡោះអានយើងដឹងហើយថាអាប៊ូហ៊ូរ៉ៃរ៉ះរ៉ាឌីយ៉ាឡោះអានហូគឺជាបុគ្គលម្នាក់ជាសាវ័នម្នាក់ដែលទទួលបានហាឌីសពីនប៊ីយើងច្រើនជាងគេក្នុងពេលដែលគាត់ចូលកាន់សាសនាអ៊ីស្លាមមិនស្ថិតនៅក្នុងចង្កោមអ្នកដែលចូលកាន់សាសនាមុនទេមានន័យថាលោកជួបនប៊ីយើងមូហាម៉ាត់សសឡាមនៅទឹកដីមាឌីណានេះទេថ្ងៃមួយក្នុងនាមព្រះភាពជាអ្នកក្លាហានរបស់អាប៊ូបកានណារបស់អប៊ូហ៊ូរ៉ៃរ៉ាសម្បាគាត់បានសួរនប៊ីយើងមូហាម៉ាត់សាសឡាមនៅពេលមួយគឺថានប៊ីកំពុងតែអង្គុយអញ្ចឹងក៏អប៊ូហ៊ូរ៉ៃរ៉ាសួរថាយ៉ារ៉ាស៊ូលឡោះតើរ៉ាស៊ូលឡោះបានឃើញអ្វីមុនគេនៅពេលដែលរ៉ាស៊ូលឡោះខ្លាចមុនខ្លាចខ្លួនទៅជានប៊ីជារ៉ាស៊ូលរបស់អល់ឡោះជាម្ចាស់ជាងសំណួរនេះនប៊ីថាអត់ទាន់មានអ្នកណាមួយសួរខ្ញុំទេគឺឯងអប៊ូហ៊ូរ៉ៃរ៉ាជាអ្នកដែលសួរមុនគេអញ្ចឹងអញ្ចឹងនប៊ីក៏ប្រាប់ដល់ហើយប្រាប់ថាថ្ងៃមួយខ្ញុំប្រហែលជាអាយុក្រោម10ឆ្នាំទេគាត់ទៅដើរលេងនៅទីវាលអញ្ចឹងយើងដឹងហើយថានប៊ីនៅពេលដែលគាត់ជាក្មេងកំព្រាហើយម្ដាយរបស់គាត់នេះគឺថាជីតារបស់គាត់ជាពិសេសអាប់ឌុលមូតាឡឹមនេះក៏បានជ្រើសរើសអ្នកបំបើគេហៅថាអារ៉ាប់នេះវាទំលាប់របស់គាត់គឺគាត់ជ្រើសរើសមេបើដោះគេថាម្ដាយបំបើដើម្បីឲ្យមើលកថារសាក្មេងហើយអត់ច្រើនទុកនៅក្នុងទីក្រុងទេច្រើនបញ្ជូនទៅតាមជនបទដោយសារអីជនបទនេះគឺជាកន្លែងដែលប្រើភាសាច្បាស់ពូនំពេញអាចនំពេញចឹងយើងនៅទីក្រុងចឹងនៅក្នុងទីក្រុងនេះយើងដឹងហើយភាសាដែលយើងនិយាយអ្នកខ្លះអ្វីដែលយើងប្រើនៅក្នុងក្រុងហ្នឹងណាអ្នកនៅតាមខេត្តក៏អត់យល់ទេវាទំនើបពេកវាទំនើបខុសហ្នឹងហើយដូចនិយាយបាញ់មេដូចថាមុខអសរវីហ្នឹងហើយដល់មេមេដល់ខេត្តក៏តាមដឹងអសរវីស្អីទេប៉ុន្តែបើអ្នកដែលគេតន់សម័យគេចាក់គេចេះស្ដាប់ចឹងទំលាប់អារ៉ាប់ឡើងកណ្ដឧទាហរណ៍ហ្នឹងណាគឺគាត់ជ្រើសរើសអ្នកដែលម្ដាយបំបើដោះដើម្បីផ្ញើយកកូនរបស់គាត់ហ្នឹងដើម្បីឲ្យបើដោះឲ្យមើលថែរក្សានៅទីជនបទដើម្បីឲ្យទាំងសុខភាពទាំងអីល្អទាំងអស់មានន័យថាទាំងភាសានិយាយគឺអត់លោកឡំនឹងភាសាណាដែលគេហៅថាភាសាផ្សារភាសាដែលនិយាយអត់មាននិយាយសាមញ្ញទេចឹងពេលដែលយកទៅហ្នឹងដែលកើតឡើងនៅគេហៅថានៅព្រឹត្តិការណ៍នៃការវាពុះនប៊ីយើងមូហាម៉ាត់សឡាមចឹងបាននប៊ីថាខ្ញុំនៅពេលដែលក្រោមអាយុក្រោម10ឆ្នាំហ្នឹងហើយស្រាប់ពីថ្ងៃមួយខ្ញុំឮសំឡេងមនុស្សនិយាយនៅខាងលើក្បាលរបស់ខ្ញុំមានតែពេលដែលអល់ឡោះបញ្ចុះម្លាយកាត់មកម្លាយកាត់នឹងនិយាយគ្នានប៊ីថាស្រាប់ពីខ្ញុំឮចឹងខ្ញុំក៏
ลือสมเลยท่าเมียนมาเนี่ยสู้ท่าทำไมมันได้ดังรึไหนยังเต้าเมียนเมียนเพื่อใจมาเวียบัวไปไอ้ดำไปสมาร์ทนะจังนบีท่าอ้ามนบีท่าขยมลืมรายการเนี่ยเทียดก่อนมันดังทำรายการเนี่ยก็ท่านลือทำเนี่ยเทียดท่านังง่ายทำไมเนี่ยนังง่ายเนี่ยพอตอบมากกว่าสตาร์ปีมันเนี่ยถึงประมาณปีเนี่ยนั่นคือจ้องมาจูบขยมแต่ไม่ดอกมันนัดกันได้ขยมได้ก็ท่านนบีท่ายังไงนะให้สมเลียดอมเปียดอมบอกรนี่ขยมก็มันได้เคยហើយការដើរការអីចរិតអីរបស់គាត់នេះគឺគាត់ថាផ្លែងបងនបីគាត់បានដៃប្រាប់អញ្ចឹងណាហើយកាន់ដៃមួយកាន់ដៃដើមដៃខាងខាងនេះមួយខាងនេះកាន់ដៃហ្នឹងថាតម្លើងថាកាន់ដៃក្មេងនឹងសងខាងដើរទៅអញ្ចឹងណាដល់ទៅពេលដើរបានតិចទៅម្នាក់គាត់ថាចាប់វាផ្ដួលហ៎នេះក៏គាត់ថាក៏ចាប់គាត់ផ្ដួលទៅហើយគាត់ក៏មានឃើញមានកបិតមានអីដែរក៏ប៉ុន្តែម្នាក់ទៅឆ្លើយថាវាពុះវាទៅវាដើមទ្រុះវាពុះវាទ្រុះចឹងគាត់ថាគាត់ឃើញគាត់ថាគាត់ក៏មើលទៅឃើញតែកំពុងតែធ្វើសកម្មភាពតែឈឺក៏មិនឈឺឈាមក៏អត់មានដែរនៅមានកម្លាំងរ៉ាប្រាប់ចឹងបន្ទាប់មកក៏យកចេញនៅសាច់ម្ដុំក្នុងនេះនៅមានថាឫលឡាវ៉ាល់ហាសាត់គឺជាប្រភេទសាច់ម្ដុំដែលបង្កប់ទៅដោយការឈ្នះនេះហើយនេះជាដុំឈាមម្ដុំដែលយកចេញមកនេះចឹងមានន័យថានៅក្នុងហាទេសមួយនបីថាឃើញនបីបញ្ជាក់ប្រាប់ថាមនុស្សយើងខ្លួនប្រាណរបស់យើងនេះវាមានអាសាច់ម្ដុំហ្នឹងបើសិនជាអាសាច់ម្ដុំហ្នឹងវាល្អមកបតិនហ្នឹងវាល្អហើយតែបើអាសាច់ម្ដុំហ្នឹងវាខិលវាខូចវាឈ្នានេះគឺវាឈ្នានេះហើយមនុស្សហ្នឹងនបីថាហ្នឹងនៅសាច់ម្ដុំគឺដុំឈាមម្ដុំហ្នឹងឯងដោយសារចិត្តមនុស្សហ្នឹងឯងចឹងអល់ឡោះជាម្ចាស់បានឲ្យយីប្រអែលហ្នឹងគឺវាពោះនបីនេះគឺដើម្បីលាងឬក៏វាត់អាសាច់ម្ដុំហ្នឹងចឹងកាលណាអាសាច់ម្ដុំហ្នឹងអ៊ីបលីសវាចាប់ជាប់ហើយហ្នឹងណាมันងាយទេញញឹមដាក់យើងមែនមិនពីកោផ្សេងអានឹងគឺសព្វអញ្ចឹងដោយសារយើងទាំងអស់គ្នានឹងវាអល់ឡោះមិនបានឲ្យលៀងអានឹងហើយវានៅពិបាកអានឹងមនុស្សលោកនេះនៅវាអល់ឡោះឲ្យលៀងអត់មានសព្វនឹងទេឃើញទេអត់មានសព្វនឹងទេអញ្ចឹងគាត់ក៏បាននិយាយថាគាត់ក៏បានឃើញសកម្មភាពនឹងអត់មានឈាមមែនទេដល់ពេលហើយបញ្ចប់វានឹងទៅគាត់ថាតោះទៅដើរលេងវិញទៅរាយការណ៍នេះក៏ប្រឡេងក៏ដែរអញ្ចឹងគាត់បានរាយរ៉ាប់ប្រាប់នឹងអាពុរៈរបៀបនេះឯងថាដំបូងមុននឹងគាត់ខ្លាចនិយាយរសោគាត់ឃើញព្រឹត្តិការណ៍ទាំងអស់នេះព្រោះនេះគឺជាសំណួរដែលអាប៊ូហ៊ូរ៉ារ៉ាបានសួរនៅពីយើងមូហាម៉ាត់សឡាមនៅពេលដែលគាត់កើតជារ៉ាសូលមករស់នៅលើទឹកដីម៉ាឌីណាហើយនោះឯងអញ្ចឹងនេះគឺជាដំណើររឿងដែលទាក់ទងនឹងបញ្ហាដែលអល់ឡោះថាលោកជំហរទ្រូងរបស់នរឯងមូហាម៉ាត់គឺដើម្បីបញ្ចូលនៅអ្វីដែលជារ៉ាហ្មាត់និងក្តីមេត្តាទៅក្នុងទ្រូងរបស់នបីយើងមូហាម៉ាត់សឡាមជាងនិយាយឃើញថាប្រវត្តិរបស់នបីយើងគឺគ្មានភាពល្អល្អកកឬក៏ភាសាគំរោះគំរើយណាមួយដែលប្រើទៅលើក្រុមគ្រួសារប្រើទៅលើអ្នកជិតខាងប្រើទៅលើអ្នកដែលនៅក្រោមអាវ៉ាត់ជាអ្នកបម្រើរបស់លោកអត់ដាច់ខាតយើងឃើញហើយនេះដោយសារអីការជំរះសម្បត្តិរបស់អល់ឡោះហ៊ូស៊ុបហានតាឡាទៅលើស៊ីហ្វាត់របស់រ៉ាសូលរបស់អល់ឡោះតាំងពីនៅក្មេងមកម្ល៉េះយ៉ាវិលទៅមើលតកសិតរបស់យើងទៀតមិញអល់ឡោះបានបន្តនៅយទី2ថាវ៉ាវ៉ាដាណាអង្កវិសរកនឹងបានមានន័យថាអល់ឡោះទី1គឺជំហរទ្រង់របស់អ្នកហើយបន្តមកនឹងបានដកបន្ទុករបស់អ្នកចេញពីអ្នកមានន័យថាបន្ទុករបស់នបីយើងមូហាម៉ាត់សឡាមកន្លែងនេះដែលអល់ឡោះដកកន្លែងនេះសំដៅទៅលើថាអ្វីដែលជាបន្ទុករបស់នបីមានកំហុសខុសឆ្គងអីតិចតួចកន្លែងណាក៏អល់ឡោះបានពុតឲ្យទាំងអស់នៅក្នុងអាយ៉ាតផ្សេងដែលអល់ឡោះថាឡាយ៉ាហ្វីរូកាឡាយ៉ាហ្វីរូកលឡោហ៊ូម៉ាតាក់ដាមមីនធំបិកាវ៉ាម៉ាតាអខរមានន័យថាអល់ឡោះជាម្ចាស់ទ្រង់នឹងមកអំពូនឲ្យឯងឲ្យមូហាម៉ាត់អ្វីដែលជាអតីតកាលរបស់ឯងកំហុសឬក៏ពេលទៅខាងមុខនៅក្នុងអាយ៉ាតផ្សេងទៀតក៏អល់ឡោះបញ្ជាក់ដូចនេះឯងអញ្ចឹងមានន័យថាម៉ាក់ណាអល់ឡោះដកយកបន្ទុកចេញពីនប៊ីអល់ឡោះអត់ឲ្យនប៊ីយើងមកសិនមានកំហុសទេអញ្ចឹងអល់ឡោះនប៊ីគឺជាអះលូសុរកាអត់មានកំហុសអីទាំងអស់តែសារអល់ឡោះជាម្ចាស់ទ្រង់ដកយកបន្ទុកនេះចេញហើយអល់ឡោះបានបន្តទៀតថាអល់ឡាហ៊ីអង្កលដវ៉ះរ៉ាដែលបានផ្ទុកយ៉ាងធ្ងន់ធ្ងរទៅលើខ្នងរបស់អ្នកអោមូហាម៉ាត់គឺចង់សំដៅទៅលើថាមូហាម៉ាត់ទទួលបន្ទុកច្រើនការសាកល្បងពីអល់ឡោះជាម្ចាស់ក៏ច្រើនអញ្ចឹងអល់ឡោះជាម្ចាស់ជួយសម្រាលការងារទាំងអស់នេះអញ្ចឹងអល់ឡោះបញ្ជាក់នេះគឺអីពីគុណបំណាច់ដែលអល់ឡោះបានធ្វើទៅលើនៅពីយើងមូហាម៉ាត់សុសឡាមអាយ៉ាទី4វ៉ារ៉ាហ្វាណាឡាកាហ្ស៊ីក្រាក់ហើយយើងបានលើកកិត្តិនាមរបស់អ្នកឲ្យខ្ពង់ខ្ពស់មែនទេចង់និយាយថាអាយ៉ាពីដើមមកហ្នឹងអល់ឡោះឲ្យជំហរដើមទ្រូងអល់ឡោះយ៉ាងម៉េចអល់ឡោះបានដកបន្ទុកចេញផ្សេងផ្សេងមិនឲ្យធ្ងន់ធ្ងរទេហើយរហូតដល់អល់ឡោះបានលើកដំកើងអ្នកទាំងអស់អ្នកឯងមូហាម៉ាត់ឲ្យជាកិត្តិនាមដល់ល្បីល្បាញតើមែនឬក៏អត់ចម្លើយគឺ 100% គឺពិតក៏អញ្ចឹងនៅកន្លែងណាដល់អល់ឡោះជាម្ចាស់បានលើកដំកើងនបីយើងមូហាម៉ាត់សាឡាមយើងមើលច្រើនណាស់មិញឥឡូវយើងមើលជាក់ស្ដែង
ตาอิสลามมันเนี่ยบุคคลมันเนี่ยก็จะตุกินเนี่ยอิสลามได้หรือเปล่าบอกสั้นจะก่อนมีนามกะลิมาอัชฮะดุอัลลออิลาฮะอิลลัลลอฮ์วะอัชฮะดุอันนะมุฮัมมัดุรอซูลุลลอฮ์อัตตีมันอายคลายจะเนี่ยมุสลิมบ้านเตจังบุคคลมันเนี่ยได้จะเนี่ยมุสลิมมันเนี่ยในสมัยนี้ตอนแต่ละสู่สกอลมุฮัมมัดจิรอซูลจังนูคือจะการนึกชื่อมุฮัมมัดเตเนี่ยมุสลิมมันเนี่ยประสันมาก่อนบัตรกาลิมาในขนมครัวก่อนบัตรอิสลามมาก่อนหายจังมีในทารโซนในขนมดวงจิตก่อนจีบจังนู่นคือจากการเลือกดำการดีได้ขาดมันอายุนามบัตรดีโดยเฉพาะประสันบางมนุษย์มีมันอิสลามรับเก่าคือสีฟัดเลือกดำการดาวละจีบจังบ้านมีเจนี่ในขนมดวงจิตดอกบอลเนี่ยมุสลิมครบครบครบถึงอ่ะอะไรเงี้ยจังให้บ้านจีเป้ได้ยืมเนี่ยหรือก็ยืมใส่ใส่มือมือคือตายแต่นำกาลิมาอัชฮะดุอัลลออิลาฮะอิลลัลลอฮ์วะอัชฮะดุอันนะมุฮัมมัดุรอซูลุลลอฮ์ดำไม่ดำไม่ติดสวิตดำไม่เอาขลุ่นปราบมาเยอะเป็นการติดฉับแต่งติดนักลงทุนเยอะจังนี้ให้จิการเลือกดำการขมิ้นจำนวนหน้ามวยได้มันบรรลุลึกนบีเยื่อมุฮัมมัดสุสลามจังดุนยาในทางอัครได้จังอัลลอฮ์บัญญัติปราบให้ท่านอัลลอฮ์เลือกดำการจังกรอนที่อัลลอฮ์ดั่งมวยจำนวนบรรดังท่านและขั้นดำไม่เอาโจการสัตว์สลามลูตราแต่ในนึกกึศสะใสจุบุมุฮัมมัดคือบ้านดูเช็ดผู้บ่มันจังมันอาโจใจสลามจังเอาไว้ดอลลาร์จังเพื่อคือสรุลนะเอาลาร์จังเลือดดมกาวนั่นนะคือสรุลอเมริกาบาดีเอาลาร์ยังสรมาลมือขนมเรืองมวยใหม่แต่โตนุ่มไปยังฮะตึกได้มากะสู้ท่าตึกได้มากะสมัยนบีอิบรอฮิมอะไรสารามได้น้องไม่หายใจประพูนบอกก่อนมาเลือดตึกได้มากะจมวยหนึ่งโกนพระบอกก่อนอิสมาเอลนั่นนี่นกไม่ตัวนี้สู้ยึดดมบอลมวยแต่โป๊ปเป็นแต่สบายแต่ไปปัจจุบันนี่หรืออัดอัดเต้ชื่อจุดลงพนมโป๊ปเป็นแต่ดาวขมิ้นมาดื้อเต้เมียนแต่ซักสาหาวแต่มีแต่พนมให้นบีอิบรอฮิมตัวอาสมจัลลอฮ์อัลมนุมอตินิกจังอัลลอฮ์กรอนอัลดากระทำประกันมวยกุศลหายีว่าเย็บเท่าเด็ดเพื่อนั่นเด็ดไอ้มักกะได้กันหลายกระทำประกันเด็ดเพื่อมนุษย์เท่าแต่เมาจังเอาไว้อัลลอฮ์จังมาบอกปริ๊กให้อัลลอฮ์ได้คือเมานานามุ้ยมันเต่าส่งไปแต่จิตมันเหมือนกระทำเต่าได้พูดกระทำประกันเห็นไหมนี่จะการนี้เราบอกอัลลอฮ์จังเอาไว้อัลลอฮ์เพื่อคือสรุลนะไม่สู้ทำเบียนมนุษย์ประชังนึงอัลลอฮ์จะมาจ่าเตะตัวหนึ่งปัญหาการหายีนี่คือเบียนตั้งปีนับปีเยอะกับน่าดับปีเยอะก็เนี้ยแต่ตัวหนึ่งอับราฮัมได้จ้างกลุ่มติดตึกได้มาแก่ตึกกับบ้านนี่ดับไม่เอามนุษย์ตัวทั่วหายีนเอาไปได้เยอะไหมสู้ระทึกบ้านนี่อัดบ้านเตะโซ่ไปแต่เป็นปัจจุบันนี่เนี่ยคลาสถ้ากลุ่มทั่วหายีนเอาตึกได้มาแก่ตัวกับลายเส้นก็เต้าอรุณได้เนี่ยทั่วจ้าพี่ยี่ยี่จ้าปัจจัยเต้าอรุณเตะอดุจเจ็บโบการนี่เหมือนการที่อัลลอฮ์จะมาจ้าลูกเถื่อตรงเถื่อจังการนั้นอัลลอฮ์ตรงเถื่อคือการจังการได้บ่งไว้ตื่นดาวหายีนี่เหมือนตรมสมัยนี้ได้ไหมตั้งปีสมัยมุนนบีเยอะมหามาสามการจิรโซยังไงผมบอกได้เตะตัวหนึ่งอับราฮานี่จังมีนิทาไว้เดี๋ยวอัลลอฮ์บานอัลลอฮ์จังคือมาบุปริภัยเตะการในนี้คือไงก็อัลลอฮ์จะมาจ้าจังอ้อยนบีมหามาเรื่องดำการนบีมหามาคือมนุษย์เต้าแต่นึกชั่วมหามาบานคลายหรือก็อ้อยมีนในการสะใสในครองครัวปัญญาครองครัวบานคลายจุดยจึงมันได้จังตัวตัวสกอลล์จะมาจ่ายแต่บุยมันตัวสวัสดิ์ฉบับมหามาตหรือก็ไว้ไว้ได้มหามาตดักนอมมาสมัยนี้ได้ขานเนี่ยมันตอนคลายที่เนี่ยมุสลิมนัตรมตรายเดียอัลลอฮ์บานมันตัวที่ท่าฟะอินนามะอัลอุสริยุสราหายเปิดประกาศนะขีมุยหนึ่งสกเรย์ลมบะเวตันีคือเพียงงี้สรุปกันแหละอัลลอฮ์บันเจาะยัดในปีสระเดียงคืนนี้มูลหันไหนดำใบจังบันเจาะฉบับถ้าการหลงมากการเอาเวกการล้างเวกกุ้งตะมีนอ่างงี้สู้ไปมองแอบจมูกให้จังเตรียมเตรียมยังไม่สบายท่านยินไหมเอาเราไปเจออายันนี่ปีผมไปคนเดียวแค่นี้เขาด่าหัวรบประมาณหัวรบเด็กฝ่ายอินนามาลอุสริยุสระอินนามาลอุสริยุสระอะไรเงี้ยการงี้หลงมากนั่นไงการเอาเวกหลงมากเวกจูหลงมากสู้แล้วไปมองตามยังไงจังไปตอนแต่เนี่ยมุสลิมนั่งสบายบ่มันสบายคือประเทศอะไรนี่ครบถึงอ๋อขมิ้นกตาจุกใจนามวยได้มันฉลองการกาสาระบองระบอกอัลลอฮ์เตสำหรับเตสนาของศาสนาอิสลามหายการนาสาระบองระบอกอัลลอฮ์ไปตอนละยังฉลองการหายฉลองการนั่งให้ทำการสอบบัตรไงไม่สังเกตมือจ้ะมันมีนไอ้มวยได้มันสอบบัตรมันอัดทั้งหมดมันช่วยการลงบ้าให้ยังบานสรุปเลยเตอติกลายนี้ยังกลัวแต่ดมเล็กนี้พองได้โดยสาวไปมีนเนี่ยจนชอบเบาจราอันนั้นนะกลัวแต่ดมเล็กแค่ท่ายืนกองหน้ากาจังบาดบอกกี่เบาเยอะกว่าบาดเนี่ยเคยยังไหมเมียนาเตะบองบองไอเต้าดวงวอนมือนละยาวมาปอนในยมสันมาเวียนมันได้โดยสายยืนจังบาดบอกกี่ยังไงบางยาวมาปอนนั่งตั้งเราหายถอยมายมไหมอ๋อเคยยัง
นายสายยังจ้องบ้านบางทีเนี่ยยังนั่งเจ็ดมวยท่ายังมันจะโดนสีจมูกกี่ทีให้ไอ้บางทีมอไอ้มาเอายังสูดไหมยังไม่ได้กำลังไอ้นะดึงไอ้มาเอายังสูดไหมยังไปยัดอะไรนึงอันนั้นบ้านเนี่ยจังบ้านเราทำเบอร์ใหญ่จูบิบัตนายเราสบบาร์เมตันหายอำเภอประตอกไปนั่นคือไปจูบไปอาล้อนั่นไปกัดอะไรกัดหลังจังมีในทางขมีนันน้ำมือมันทะเลาะกัดเตะจังเปย์คลาดในยังจูบิบัตจูบเบลเลอร์ชูสกัดก็ได้สอบเบอร์เตอร์ก็ลอยขี้ทำตัวละเฮ้ยกุ้งแต่งจูบกุ้งแต่บ้านไว้ดิจังบ้านเซนจะเลยเอายังจูบอีบ้านดึงเศษตะไคร้ยังสอบเบอร์เตอร์ปรังปรายเธอแต่ก็บ้องบ้องเอาไว้ได้ลอยสักเธอตามหลักตะเพียบไปเยอะเจ็บเสียกระตับไปเยอะเราลอยเตรียมเตี๋ยไอ้ดิจะยังปรังปรายนั่งเตอร์กุ้งหนึ่งบ้านน่ะลอยนึงบ้องบินดิบนใต้บ้านเซนจะเยอะมันสอบเบอร์เตอร์ประกาศอยู่ประหลาดใจเฮ้ยเลยเนี่ยเนี่ยคลาจูบอีบ้านสำหรับลวนมีเอาการนาคือลอยจับมันอ๋อนะครับจูบิบัตเต้าเต้าจีเรื่องมุ้ยประเด็นประดักใส่เซ่เซ่เต้าให้นะครับจูบิบัตอยู่อำเภอมะเสียนั้นเต้าจีทัวจีมาช่วยบ่ายดำใบดอกใส่บิบัตเข้าให้เข้าบ้านนะกลายน่าได้อยู่อำเภอมะเสียดอกใส่บิบัตนะครับก็จูปัญหาอิสลามแก่ห้ามเรื่องเกรงคือสุราคือสุวรรณไอ้มันยังนะครับอยู่อันนี้ตะกัดสายอันมีเรื่องกัดสายจะด่าในมัสมานยังมันได้ที่สามเมื่อจะมันยังกาลกาลยังหนุ่มปิ้งดอกสไลม์จังเจงพ้องมาจนตอนรอมบานอากาศต่อยหนาอะไรยังเกิดมือเลยยังในคราวกัดสายผักสลาผักไอสุวรรณต้องบางลานต้องกันนัดทุ่นเดียร์ใส่แล้วโนบลีบาร์ไม่ต้องนัดอันนั้นสมัยยังมนต์เดียร์ไม่ได้จังนี่คืออยู่บ้านเอาไว้เดาล็อกจะมาจะห้ามคือกรมจังส่งมากรมหอยซอกรมโยอำเภอมะเสียดหายไปตัวจีโยนเลขอำเภอมะเสียดนี่ได้สาเอาล็อกกอดกอดเอาอัลลอฮ์กำหนดอัลลันทุยจังฮาอิหรือกองดอยซาลันเบียมีบาดเพลงจังลันพลิกกึศพลิกเขาโชว์ฮาอิเอาก็มาสักเต้าเตี้ยอย่างรำมาวิ่งเต้าเตี้ยอย่างรำมาวิ่งนะก็เลยนี่ผู้ยิงโดยแต่ทรมานดมเล็กนี่ฮาอิท่าการสมัยอุมาร์เบนคอตอบคือไม่เมียนบารอมเนี่ยก็ลุยระบกเกย์อย่างเงี้ยแล้วก็ลุยเกย์ก็ท่าอัลลอฮ์ก็ตอบก็ตรัสก็ลุยเกย์อัลลอฮ์กำหนดอัลลันลุยเกย์ท่าอุมาตาฮาวมาจูบก่อนเนี่ยไอ้ท่อมันน่าหัวก็มีสลามกันนะลุยดอยกับน้องคือกัดได้ไงกัดได้กัดเต็มก่อนได้ไงเลือดตีมวยกัดก่อนได้สนั่นเลือดตีปีกัดจึงปนจึงช่วยก่อจึงช่วยเลือดตีใบกัดได้นี่กัดถวายนี่ก็ต้องสอนต่างก็ร้อนไม่สอนนั่นลุยก่อนท้ายเป็นเมียนแหลกคันบ่เป็นนั่นเรามาจูบอุมาอุมาสู้ท่านไหนให้ได้บานลุยกระทะประตูหลังยังไม่ก่อดอกก่อดอกเราของน้องเออหลังลุยเนี่ยเวกูนะแต่ก่อนเขาก่อนดังลวนเขาให้ใบแต่จะย่อให้พอละเขานึ่งมอจังประกรบฉบับจะโอมาทับบ้านขยมก็หลอกก็ดอกก็ดอกอากาศใบไหนได้เคยยังมันจังเรื่องไม่จังก็ดอกก็ดอกโดยคนนี้เรื่องจริงจังเหมือนอายเตเนี่ยอิสลามเหมือนเนี่ยคือเหมือนเราย่อให้พอเนี่ยเปิมมาเสียเต้ารุมลบฉบับทางลันดาซาลันตกสิบเป้บาลันทักอาเตลันตกสิบปีกับปนเลงมาลันอดสมยังกันนัทมนรวมมวยเตี้ยเต้าแม่ไหนมาอย่างมอยบ้าอย่างไอ้ไม่ยังได้ไปทาตกเลงรวมมวยเตี้ยเต้ามาทำไมเรื่องไม่จังไอ้หน่อยอดสมยังอย่างไม่หน่อยขึ้นไปอย่างไอ้เป็นจังแต่จังราธายังกลมอ้อยทาเวดอกบ้าปิ๊กอดเมนดำดอกสไลต์ต้องยิ่งเปิดมาเสียนมาอย่างสมประจบเบียจัดจงกรอยอัลลอฮ์มานำดึกทาฟาอิดะฟาระกตาฟันซอบโดยฉะนั้นเปิลและเนี่ยบ้านบำเพ็ญเพริกมีการเงินโลกเกย์การเงินตุนยาจับหายนี้รวยรอนเฮ้ยโจเนอเอามุฮัมมัดกรุบสักระจุบอัลลอฮ์อะไรเงี้ยอัลลอฮ์บ้านดำดึกทาจอบการเงินเพริกได้เยอะจอบเติร์ปยับตัวอิบาดัดจำพูนอับดุลมหามัสอัลลอฮ์นายนอมจังอัลลอฮ์นายนอมเราโซลคนใต้เวจีมีเรียนสำหรับมนุษย์ตกจานายืนระบุลยืนบนปิงเตอร์ปัตตาชอบมีระบุลเตากระทากระตับเป็นบอกล้วนคือเตาเมียนเตาเมียนไออัลลอฮ์บานมันต่อยจงกรอยทาวาอิลารอบบีกะฟาร์กับให้จมพัวมัจจาระบุลเนี่ยคือแต่มวยกดโจเนี่ยปองปรัชนาหนึ่งสังคมมีนิทาเอาไว้ได้ยืนเตาสังคมให้ได้ยืนการจัดตุกที่ตีบรรจบในสกายสังคมหนึ่งตัวบานพอดบอลคือมีตาเราจะมาจัดเองในยังอ่อนอายตัวเราเองเองดีจึงกลายนี้อัลลอฮ์มันทั้งเบอร์ไหนจูบิบัตไอ้มวยมวยตัวเราครูตีอ่อนได้ไหมนะเคยยังเคยเจาะสลายยาอย่างเงี้ยไอ้เนี่ยคลาสจีบิเซ่เนี่ยตีบซาบานจิตเลนตายแต่หลงเหลือแต่ตีบซาจุงการ
วิบัติเศรษฐกิจวิภพโลกลุ่มมันสดได้จากปีนอมในจุดนมคนเดียใส่กระทายยังโดยจ่ายได้ไงนี่ตัวจังแต่จังกำลังตัวโตอ่ะโตบานเลยสกีตีอันนี้ไอ้เนี่ยคลาสไออาซิมัดยืงเจ้าอาซิมัดยืงเจ้าเรื่องก็อ้อยโตสลอยจึกมาดองด้วยใครโดนลุ่มได้ยังไงนี่ตัวจังตัวเองดีอันนี้การนายยืงพลิกกึศแนวทางนั้นน่าจะเนี่ยได้ประดอยประกอบเว้ยว่าจมูกปัญหานี้เนี่ยได้จมไหนครูหนึ่งไงเนี่ยได้กิจการกิจการด้วยนะไอ้เบอร์เบอร์ก่อนเธอการก็จะจำโยริสกี้ไปยืมมาเมินปีเมินไอ้ก็เธอล้วนก่อนบ้านไอ้เห็นไหมนะครับถ้าเพิ่นไปอ่านเองยังการนายยืมอ่านเมียนโกจมูกจะบังรอเต้ตีมวยอิบเลตีนหายให้แต่ตีนหายหายพี่เต้าทุนไหนแล้วทดลองจำท่าเมียนมาได้มีเหมือนเนี้ยก่อนอีกเย่ก่อนนั่งก่อนตรังเกมือมาก็ถ้าก็ตรังถ้าก็เธออาจิมัดได้ประกายเราไปเกลือดได้มารัวกอดในก็ถ้าก็เจตีตอนนี้สมมวยเมาก็ถ้าก็เจตีถ้าสมมวยเมาก็ถ้ายกกระดังมาอย่างเสียเลี้ยงเบอร์ตาเสียอยู่ต้องอยู่ต้องเวียให้นั่นสบายไอ้เราบาจิมัดเต้าลุ่นยิ่งแย่มันเมียนมอยได้เต้าเมียนไม่เลี้ยงเบอร์ตาอันนั้นคือเรื่องไปเจ็บเจ้าพี่กันหายอยู่สบายเจ็บลุ่นเต้าอย่างย่ำอย่างแย่เต้าไอ้เต้าจบลายคาเต้ามันมอยติ้งเจ้าบ่มนนั่งกันมันได้มาไงสลับยานามาสู้เล่นกับวัดตอนนี้กับวัดตอนนู้นเล่นเจ้าบ้านนี่อันนี้อัดทิ้งมูลละหายปัญญาเรื่องหลังสลับดึก